హార్డ్ వర్క్ చెయ్యకపోయినా కొంతమందికి డైలీ మనీ ఎలా వస్తుంది? వాళ్ళు ఆఫీస్కి వెళ్లరు, బాస్ ఉండడు, అసలు నైట్ నిద్రలో ఉన్నా కూడా వాళ్ళ ఫోన్లో బ్యాంక్ నోటిఫికేషన్ పింగ్ అవుతుంది. ఎలా అని అడుగుతున్నావా? రీజన్ ఇప్పుడు చెప్తాను. నువ్వనుకుంటావ్, నాకు స్కిల్ లేదు, నాకు లక్ లేదు, లేదా బిజినెస్ అంటే టెన్షన్ అని. బట్ ట్రూత్ ఏంటి అంటే, నువ్వు నీ టైంని సెల్ చేస్తున్నావ్, వాళ్ళు సిస్టమ్స్ని సెట్ చేస్తున్నారు. అప్పుడే ఒక స్మాల్ రియలైజేషన్ హిట్ అయింది. చాలామంది ఇగ్నోర్ చేసే సీక్రెట్ ఇది. వాట్ ఇఫ్ బిజినెస్ అంటే షాప్ ఓపెన్ చేసి కూర్చోవడం కాదు? వాట్ ఇఫ్ ఒక ప్రాబ్లం సాల్వ్ చేసే మషీన్ పెట్టడం? మాల్లో మసాజ్ చైర్, మనకి రిలాక్స్, వాళ్ళకి మనీ. వీకెండ్ హోమ్ థియేటర్ కిట్, మనకి ఫన్, వాళ్ళకి రెంట్. మంత్లీ ప్లాంట్ సబ్స్క్రిప్షన్, మనకి జాయ్, వాళ్ళకి ఇన్కమ్. రిచ్ పీపుల్ హార్డ్ వర్క్ చెయ్యరు అని కాదు, వాళ్ళు రిపీట్ అయ్యే సిస్టమ్స్ బిల్డ్ చేస్తారు. నెక్స్ట్ షాట్లో ఇంకా డేంజరస్ ఐడియాస్ చెప్తా. మిస్ అవ్వకుండా ఇప్పుడే సబ్స్క్రైబ్ చేసి